안녕하십니까. 2024년 나홀로 시상식을 시작하겠습니다. 틱톡에서 시상식을 퉁이를 안 불러주셔서 오늘 나 혼자 준비했습니다. 나 혼자 여기서 죽치고 장구 칠 테니까 야 틱톡 니네들 부르지마, 나 혼자 해먹고 살게. 여기서 나 시청자 나올 만큼 나오니까 그냥 나 혼자 주고받고 나 혼자 다 할게. 자, 여러분들 반갑습니다. 안녕하세요. 저는 오늘 나홀로 시상식에 MC를 맡은 BJ 퉁이라고 합니다. 박수 한 번씩 부탁드리겠습니다. 자, 박수 한 번씩 부탁드리겠습니다. 박수 한 번씩 부탁드리겠습니다. 자, 올해는 올해 2023년은 막강하는 후보들이 영상들이 많은데요. 과연 기대됩니다. 과연 어떤 대상이 누가 될 것인지 정말 궁금하네요. 자, 일단 바로 첫 번째 시상식을 바로 시작하겠습니다. 여러분들 쉴 틈이 없어요. 지금 빨리 가야 돼. 그리고 여러분들 이벤트도 많으니까 선물 있습니다. 여러분들 오늘 큰 거 나가요. 퉁이가 베푸는 날입니다. 오늘. 자, 첫 번째 시상식을 시작하겠습니다. 잠깐만 기다려주세요, 여러분들. 잠깐만요. 이거 화면 좀 맞출게요. 자, 첫 번째 시상식을 시작하겠습니다, 여러분들. 자, 올해의 주접상 후보 한번 만나고 오겠습니다. 첫 번째 후보, 음주운전 오지랖 폭행 사건. 이때 정말 퉁이가 멘탈이 나가고 터가지도 돌아가서 후유증이 강했는데요. 지금도 생각해보면 약주 드시고 대리 불러가는 사람들한테 괜히 시비 털고 이게 주접의 장인이 아닌가 싶네요. 자, 두 번째 후보 한번 보겠습니다. 과연 두 번째 후보는 누가 될 것인가? 자, 미래소년 퉁! 자, 이때 퉁이가 주접 중에 새로운 시도가 아니었나 싶네요. 아직도 기억에 남는 건 삐리삐리밖에 기억이 안 나요. 그죠, 여러분들? 자, 이것도 많이 막강해요. 자, 세 번째 후보 보고 가시겠습니다. 배꼽 좀 더럽다. 자, 세 번째 후보! 나라라 비행기! 나라라 비행기. 이때 퉁이가 3시간 동안 박스하고 종이 테이프 3만원치 사서 하늘을 난다고 주접을 깠었는데요. 후원 안 돼서 못 뛰었던 거를 너무 아직도 아쉽게 생각합니다. 그래도 오늘 막강하죠? 누가 될지 오늘 한번 보겠습니다. 자, 2023 주접상의 주인은 축하드립니다. 음주운전 폭행 사건. 자, 여러분들 박수 한번 일로 나와주세요. 여러분들 이게 주접상을 받는지도 전 상상도 못했습니다. 전가 됐다는 게 너무 감격스럽고 이렇게 주접상의 주인이 된 거. 내년에도 열심히 주접을 떨어서 퉁이가 자 레전드를 더 찍어보도록 하겠습니다. 정말 감사합니다. 일단 우리 나를 폭행해준 우리 폭행 할배들에게 감사를 표합니다. 여러분들 정말 감사합니다. 정말 감사합니다. 자, 이제 상을 주세요. 감사합니다. 예, 감사합니다. 자, 여러분들 아름다운 밤이에요. 모두 행복하세요. 자, 박수로 받아주세요. 자, 일로. 지금 오신 거예요? 네. 네. 관객도 한 분 오셨네요. 자, 여기 앉으시면 됩니다. 네네. 지금 관객분이 늦으셨어요. 자, 축하드립니다. 자, 이제 두 번째로 넘어가 보겠습니다. 이번 시상식은 너무 재밌네요. 그쵸? 이번에는 두 번째에 이어서 착한 BJ상 한번 모시겠습니다. 착한 2023년에는 누가 착한 일을 했는지 지금 바로 보시죠. 착한 BJ상. 잠깐만 기다려주세요. 자, 올해의 착한 BJ상. 현타 온다 이거. 첫 번째 후보는 편의점 할매. 이때 참교육 가는 도중에 할머니가 갑자기 배고프다 하셔서
퉁이가 사비로 사드렸는데요. 정말 기억에 남죠, 여러분들? 그죠? 자, 그리고 바로 이어서 두 번째 참교육 보겠습니다. 여간발이 참교육 할매! 이때 할머니가 할아버지가 돌아가셨다. 막 눈물겨운 썰을 푸셨는데요. 아, 이때 좀 그랬어. 퉁이 마음 안 좋았어. 자, 세 번째 후보 보시겠습니다. 세 번째 후보는 안산 원펀치남! 이때 판박이 문신과 중딩들이 괴롭히는 걸 보고 퉁이가 급발진했었는데, 진짜 막강합니다. 결과가 궁금합니다. 자, 2023년 착한 BJ상 주인은 바로 편의점 자, 박수로 한번 모셔주시고요. 자, 일단 우리 시상자 퉁이님을 한번 모시겠습니다. 자, 여러분들 반갑습니다. 일단 이게 진짜 이게 맞는 건가 싶기도 하네요. 내가 일단 인사말 드리겠습니다. 자, 여러분들 정말 감사하고요. 저는 길 가다가 삥 뜯긴 죄밖에 없습니다. 근데 이 참으로 인해서 난 삥 뜯긴 것뿐인데 착한 인간이 돼버렸어요. 그냥 난 돈 줬거든요. 할머니가 배고프다 해서 5만원 뜯길 뻔한 거 3만원으로 내가 절충을 봤어요. 앞으로 이제 길 가다가 누가 삥을 뜯으면 그냥 삥 뜯겨야 되겠네요. 앞으로 돈 더 뜯기고 다니겠습니다. 정말 감격스럽습니다. 여러분들 정말 감사합니다. 정말 감사합니다. 열심히 살게요. 자, 박수 모시고 상장과 꽃다발 증여식이 있겠습니다. 정말 감사합니다. 감사합니다. 감사합니다, 여러분들. 열심히 살겠습니다. 박수 한 번씩 모셔주길 바라겠습니다. 자, 요번에 이어서 세 번째 최우수상 시상식을 시작하겠습니다. 여러분들 정말 재밌죠? 그죠? 정말 여러분들 정말 재밌죠? 그죠? 자, 이거 귀 빨개지네. 자, 퉁이 노그랑노니. 자, 이번엔 세 번째. 하트 감사합니다, 여러분들. 퉁이가 오늘은 리액션을 할 수가 없어요. 지금 바빠요. 자, 이번엔 최우수상 시상식을 하겠습니다. 자, 2023 최우수상 후보 한번 보겠습니다. 자, 아주 진짜 오늘 막강한 분들이 너무 많아요. 첫 번째 후보 부천 여간발이 참교육입니다. 이때 경찰은 다 오고 할머니들이 활약해 주셨는데요. 지금 봐도 아주 골 때립니다. 할머니가 소금 뿌리고 난리 났었어요, 이때. 맞아. 이때 할머니가 다 살린 거지. 여러분들 인정하시죠? 이때 진짜 나도 재밌었어. 은근 즐겼어요. 자, 두 번째 후보는 중국 마사지 참교육입니다. 이때 퉁이가 업주 놀리다 뒤지게 맞았던 게 생각납니다. 이제 후유증으로 인해 다시는 참교육 안 한다고 했었는데. 자, 세 번째 후보 용각산 마약 퍼포먼스. 이때 마약 수사대에서 출동했던 걸로 기억납니다. 지금 생각하면 짜릿하네요. 자, 여러분들 막강하죠? 막강하죠? 자, 여러분들 2023 나홀로 시상식 최우수상은 바로 축하드립니다. 중국 마사지 참교육 퉁이. 자, 시상식 일로 나오시고요. 네, 수상 소감 한번 부탁드리겠습니다. 이게 오늘 제가 지금 상관왕 하는 거 같네요, 여러분들. 이게 제가 지금 약을 해서 유아인처럼 지금 떨리는 게 아니라 너무 긴장이 되고 너무 좋네요. 일단 너무 감격스럽고요. 저는 일단 신고해서 맞은 거밖에 없습니다. 근데 일단 우리 마사지 여사장 그리고 30살이 넘었는데 합의금 200이 없어서 엄마한테 SOS 신청한 우리 폭행남 태수씨 정말 감사를 표현합니다. 덕분에 제 유튜버가 영상이 13만이 넘었어요. 정말 땡큐 바리 감사합니다. 맞은 덕에 제가 떴습니다. 정말 감사합니다. 이건 비꼬는 게 아니에요. 축하말입니다. 축하말. 자, 앞으로 제가 업소에서 다양한 활동을 보여드리겠습니다. 정말 감사합니다. 자, 선물 주시면 됩니다. 감사합니다. 특별상님 여기까지 오시고 또 감사합니다. 자, 여러분들 반갑습니다. 열심히 할게요. 자, 박수로 모시겠습니다, 여러분들. 자,
자, 이제 바로 이어서 지금 바빠요. 바로 이번 그리고 여러분들 시청자상이 있습니다. 지금 오늘 여러분들 시청자분들한테 큰 거 가요. 큰 거 퉁이 오늘 돈 많이 썼어. 오늘 퉁이 진짜 돈 많이 썼어요, 여러분들. 자, 여러분들 올해 게스트상 시상식을 시작하겠습니다. 자, 올해 게스트상 보고 가시겠습니다. 막강한 사람들이 있습니다, 진짜로. 자, 후보 퉁여사님. 자, 퉁여사님이 이때 다 살리긴 하셨지. 진짜 주접 방송부터 1등 공신이 아닐까 싶네요. 자, 그러면 이어서 두 번째 후보 호두. 야, 달리기, 푸파, 왁싱 등 많이 참여했었습니다. 우리 호두 퉁이보다 더 잘 나가는 걸로 알고 있어요. 유튜브 조회수 잘 나오더라고요. 예. 자, 세 번째 후보 바로 이어가겠습니다. 자, 세 번째 후보는 바로 안산 원펀치남. 이분 덕에 퉁이가 조회수 50만이 넘었어요, 여러분들. 그거 아세요? 진짜로 재미는 없었으나 인간 끝장을 방불케 하는 분이었습니다. 자, 2023 게스트상 바로 축하드립니다. 호두. 자, 호두 축하드립니다. 자, 시상자는 이 앞으로 나와서 여기 카메라 보시고 시상 소감 한마디 부탁드리겠습니다. 다들 조용히 하세요. 다들 조용히 하세요. 지금 말씀하고 계십니다. 정말 감격스럽네요. 퉁이님, 퉁이님. 자, 호두씨 축하드립니다. 이제 돌아가시죠. 이따가 뺐다고 드릴게요. 축하드립니다. 자, 여러분 박수로 모시겠습니다. 자, 자, 이번에 이어서 이제 대상으로 가겠습니다. 거의 다 왔어요. 좀만 참아. 다 왔어요. 자, 이번엔 2023 여자 부분 대상 모시겠습니다. 대상 갑니다, 여러분들. 대상 갑니다. 자, 2023 여자 부분 대상 바로 가겠습니다. 자, 첫 번째 후보 바로 가겠습니다. 야, 오늘 막강해요, 진짜로. 자, 첫 번째 후보 보라꽃. 야, 보라꽃이 진짜 많이 살리긴 했었지. 이때 술 먹고 주정 부리고 노래 부르는 때 진짜 개꼽이었습니다. 나 진짜 막 짜증나 죽는 줄 알았어요. 막 이때 돌아버려갖고 막 상을 업고 싶었는데 퉁이 참고 있었어요. 자, 두 번째 후보 우리 김현이. 야, 진짜 김현이가 많은 거 살리기도 했어. 나하고 패가도 가고 오빠 무섭다고 도망가기도 했고. 자, 세 번째 후보 8월이. 자, 여러분 8월이 기억하시죠? 예, 8월이가 암컷입니다. 얘 때문에 내 눈썹 밀린 거야, 내가 그때. 자, 여러분. 자, 이제 바로 시작하겠습니다. 여자 부분 대상 축하드립니다. 김현희. 자, 김현희 씨 정말 축하드립니다. 근데 원래 오늘 여자 부분 대상이 보라꽃이었는데 보라꽃이 사고를 쳐가지고 방송을 접었습니다. 지금 전화하면 되는데 그냥 현희로 줬습니다. 그래서 현희 전화 통화 한번 하겠습니다. 자, 현희 씨 축하드립니다. 퉁이 방송 여자 부분 대상 받으셨습니다. 축하드립니다. 축하 소감 한 번만 부탁드릴게요. 너무 감사드려요. 제가 이렇게 축하 소감을 받다니 정말 감사드립니다. 네. 내년에도 열심히 잘하겠습니다. 정말 축하드립니다. 현희 씨 이거 선물은 제가 택배로 보내드리겠습니다. 정말 축하드립니다. 감사합니다. 네, 그 나홀로 시상식 2회 때는 한번 출연 한번 부탁드리겠습니다. 네, 알겠습니다. 감사합니다. 네, 축하드립니다. 네. 건강하시길 바랄게요. 네, 새해 복 많이 받으세요. 네, 새해 복 많이 받으세요. 얄루. 네. 오늘 라인업 죽이죠, 여러분들? 웃겨요? 힘들까요? 아까 뭐 표지판 들고 있더만. 계속 들고 계세요.
자, 이제 많이 왔죠? 이제 시청자들 상을 드리겠습니다. 요번에는 여러분들 요번에는 좀 센 거예요. 이거 애드립이죠, 이번에는. 그죠? 대사가 없죠. 자, 이번에는 시청자상입니다. 이거 제가 애드립으로 할 거예요. 제가 이거 지금 너무 빨리빨리 준비하느라 대사를 준비를 못했어요, 이거는. 자, 게스트상인가요? 시청자상 어딨죠? 이건가요? 이거요? 네. 자, 올해 시청자상 퉁이를 많이 사랑해주고 하신 분들에게 오늘 상품권이 나갑니다. 첫 번째 후보 춘 누나. 춘 누나 골수 팬이죠. 돈도 많이 썼어요. 퉁이한테 많이 뜯겼습니다. 자, 2위 후보는 누굴까요? 두 번째 후보 과연 치킨피자님. 자, 치킨피자님 2위 후보 되셨습니다. 정말 축하드립니다. 자, 세 번째 후보 나오겠습니다. 세 번째 후보 세 번째 후보 왜 이렇게 길어? 이거 왜 이렇게 길어? 자, 땡이 누나. 세 번째 땡이 누나입니다. 땡이 누나. 자, 경고 상관없습니다. 경고 상관없어요. 그냥 이대로 갈게요. 빠꾸 없습니다. 자, 막강합니다. 제가 이거 영상을 볼 때마다 여러분들 누가 라이브 시청을 제일 많이 했는지 나와요. 지금 내가 이제 통계로 봤을 때는 치킨피자님하고 춘 누나 그리고 땡이 누나가 최고 길었습니다. 오랫동안 저를 봐주셨고요. 자, 2023 최고의 시청자상 축하드립니다. 땡이 누나. 자, 땡이 누나 게스트 올라올 수 있나요? 더워. 게스트 올라올 수 있나요? 게스트 올라올 수 있나요? 자, 게스트 올라오실 수 있나요? 지금 라이브 그냥 이대로 갈게요. 그냥 안 쉬고. 어차피 추천 안 올라가도 돼. 어차피 돈 버는 거 아니까. 못 올라오나? 지금 안 계신가요? 자, 이거는 지금 안 계시니까, 지금 불가능하시니까, 그러면은, 이거는, 나중에 글로 한번 남겨주시길 바라겠습니다. 정말 축하드립니다. 시청자상 받으셔서 행복하시죠? 자, 제가 상품권 한번 보내드리겠습니다. 자, 요번에는 이제 거의 끝을 달리고 있습니다. 끝을 달리고 있습니다. 자, 통역사님 어때? 신나시는가요? 네. 재밌어요? 네. 소리 질러! 와! 와! 자, 이번에는 이어서 이제 대상을 앞두고 있습니다. 이제 마지막 대상을 두고 앞두고 있는데, 자, 마지막 대상 전에 축하 무대 보고 가시겠습니다. 잠시만 기다려. 축하 무대. 자, 축하 무대 보고 가시겠습니다. 여러분들 잠깐만 기다려주세요. 이거 음원이 지금 준비가 안 돼 있어가지고, 와, 나 이거 준비하는데 3시간 반 넘었어요, 진짜로. 자, 잠깐만 기다려주세요. 투근사님 이거 설정 한 번만 부탁드릴게요. 어딨지 이거? 잠시만 기다려주세요, 여러분들. 자, 투근사님 앉아 계시면 되겠습니다. 네. 자, 축하 무대 정말 어마어마한 분이 오셨어요. 투교사님도 알고 계신가요? 어마어마한 분? 진짜 이 틱토커 역캠을 모셨습니다. 틱토커 역캠이고요. 틱토커 역캠이고요. 바로 모시겠습니다. 자, 우리 여러분들 박수로 한번 모셔주시길 바라겠습니다. 자, 여러분들 보실 준비 되셨나요? 안 들려요. 보실 준비 되셨나요? 여러분들 보실 준비 되셨나요? 자, 틱톡의 역캠, 틱톡의 최고의 역캠을 모시겠습니다. 틱톡의 최고의 역캠 모시겠습니다. 잠시만 기다려주세요. 자, 수줍어하지 마시고 나오세요.
안녕하세요. 저는 퉁순입니다. 우리 오빠가 오늘 시상식이라고 해갖고 퉁순이 나왔어. 춤 연습이 덜 됐는데 언니들 그래도 반가워. 다음에 또 올게. 우리 오빠가 부르라고 오면 또 나와야지. 언니들 다음에 봐. 안녕. 안녕. 오빠가 빨리 오래. 승질낸다. 저기서 침 뱉고 있어. 오빠 안녕. 자, 정말 끈적끈적한 무대였습니다. 진짜 틱톡에서 제일 잘 나가는 역캠이에요. 여러분들 인정하시죠? 제일 잘 나가. 퉁순이가 최고 잘 나가. 인정? 자, 여러분들 이제 마지막 나홀로 나홀로 시상식 대상 부분을 한번 모시겠습니다. 정말 기대됩니다. 그죠? 여러분들 기대되죠? 정말 기대됩니다. 자, 여러분들 시상식 시작하겠습니다. 더워라. 자, 어딨어? 대상 어딨어? 자, 2023 나홀로 시상식. 자, 대상 부분 1 후보 세차장 또라이. 이때 차주인이 정말 또라이로 보고 신고했는데요. 지금만 생각해도 정신이 나가 보입니다. 아무리 봐도 또라이죠, 여러분들? 자, 2위 후보 무당집 비니 참교육. 이때 퉁이가 방송하면서 즐겼던 걸로 기억합니다. 이때부터 연기가 시작됐죠. 이때 무당분 진짜 깜짝 놀랐습니다. 자, 이제 세 번째 주유소 자전거 폭주족. 참, 저 때 생각하면 진짜 대박이었습니다. 아찔하네요. 자, 여러분들 이제 마지막 대상. 자, 마지막 대상 하겠습니다. 자, 잠시만 기다려주세요. 자, 마지막 대상. 자, 전부 기립해 주시고요. 진짜 역사적인 순간이 나옵니다, 오늘. 자, 2023 나홀로 시상식. 2023 나홀로 시상식 대상 부분. 진짜 이분이 되실 줄 몰랐습니다. 정말 눈물 겹네요, 이게. 축하드립니다. 무당 비니의 참교육 통일이. 지금 난리 났습니다. 지금 난리 났어요. 자, 일단 퉁이님 모시겠습니다. 퉁이님 나와주세요. 지금 퉁이님이 준비를 하시고 계시네요. 자, 퉁이님 나와주세요. 준비가 아직 안 되셨나요? 자, 여러분들, 제가 대상까지 제가 받을 줄 몰랐네요, 진짜로. 틱톡에서 나 안 불러줘갖고 제가 좀 실망을 했었거든요. 근데 여기 나홀로 시상식에서 저를 불러주셔서 정말 감사합니다. 내가 오늘 여기 시상식 오려고 이 코트도 50만원짜리 입었습니다, 여러분들. 자, 일단 방송 이게 좀 길게 해도 될까요? 길게 해도 될까요? 너무 이게 조용히 좀 해주세요. 관객 좀 제압 좀 해주세요. 진압 좀 해주세요. 제가 이 상을 받아도 되는지 정말 어떨떨하네요. 나름대로 연습하고 그냥 나름대로 그냥 지랄 한번 떨어봤는데 이게 뚫 줄 몰랐습니다. 저에게는 2023년이 정말 꿈만 같습니다. 그리고 너무 기뻐요. 일단 우리 퉁여사, 그리고 우리 딱지, 그리고 호두, 댕댕이, 8월이, 그리고 우리 퉁이 팬방 사람들 정말 감사합니다. 이 상을 우리 시청자들에게 돌리고 싶습니다. 여러분, 2024년에는 행복한
달만 가득하시고요. 모두 이거 어떻게 해야 될지 모르겠어. 모두 새해 복 많이 받으세요. 행복합니다, 여러분들. 예, 박수로 한번 모시겠습니다. 이번 연도 대상은 총인님이 되셨네요. 축하드립니다. 박수! 끝났어. 왜 뭐? 끝났다고. 다 자 이제. 컨텐츠 끝났어. 자, 여러분들 반갑습니다. 저는 퉁이TV 또는 틱톡의 퉁이라고 합니다. 지금 벌써 2023년이 지나가고 2024년이 왔는데요. 여러분들한테 이제 새해 인사차 제가 퉁이가 인사드리고 여러분들이 이제 2024년에는 하시는 일들도 잘 되고 그리고 또 건강하시고 아프시지도 마시고. 왜 아프면 돈 나가잖아. 돈 나가면 퉁이한테 후원을 못해. 후원금이 좀 줄어드니까. 알았죠? 아프지 마시고 돈을 많이 버셔야 됩니다. 여러분들이 돈을 많이 벌어야 퉁이한테 후원할 돈이 조금이라도 생기니까 한 5%씩만 좀 부탁드리겠습니다. 장난이고요, 여러분들. 2024년에는 여러분들이 행복한 날만 많았으면 좋겠습니다. 퉁이가 여기서 절 한번 드리겠습니다. 여러분들 새해 복 많이 받으세요. 자, 퉁이는